สวัสดีค่ะทุกๆคน มื้อนี้สิพามาเบิ่งดอกไม้งามๆค่ะ แต่ว่าจริงๆแล้วสินำเสนอต้นบอนไซ ข้อยเห็นราคาบอนไซแล้วค่ะ ข้อยเห็นราคาบอนไซแล้วข้อยตกใจ เดี๋ยวใส่เบิ่งราคาบอนไซต้นนี่ค่ะ ต้นเขียวๆนี่ราคาบอนไซ 40 พาวด์ค่ะ นี่เบิ่งราคา 40 พาวด์ 46 ต้นนี่ 1,600 ค่ะ 1,600 เพราะว่าตอนนี้เรทเงินมันอยู่ที่ประมาณ 40 41 ประมาณนี้นะคะ 40 นี่ค่ะ ต้นบอนไซอยู่ UK ค่ะ 1,600 ปาด ต้นส่ำนี้ 1,600 คือแพงเนาะค่ะ แพงคักแพงแน่ อันนี้ข้อยเข้ามาในซูเปอร์มาร์เก็ตเด้อค่ะ นี่เขาขายพวกดอกไม้นำ งามดี พาเบิ่งดอกไม้ไปนำค่ะ ต้นหนึ่งค่ะ อันนี้ก็ 40 คือกันค่ะ อันนั้นไม่ใช่บอนไซ อันนั้นอะไรอะ อันนี้ก็ 40 พาวด์นะ ต้นอะไร ต้นอะไรวะ ต้นปาล์ม ดอกไม้งามๆค่ะ แต่ว่าต้นบอนไซก็แพง เนาะ ต้นปาล์มบ้านเราได้ฟรีอะ โอ้ ที่นี่ 30 ดอกไม้งามๆค่ะ เบิ่งข้างขวาข้างซ้าย ข้างนี้ก็สวยเนาะ สวยๆทั้งนั้นเลยค่ะ อันนี้เอาแขวนไว้หน้าบ้านเนาะ หลังบ้านก็ได้ค่ะ อันนั้นต้นอะไรอะ tropical ต้นไม้มาก สวย สวยงามๆค่ะ ต้นอะไร อันนั้นต้นอะไรคะ คอตอน คอตอนมิกซ์ มันเหมือนต้นสนบ้านเราเนาะ เขาเรียกว่าอะไร ใบ จ้ะ ใบอะไรวะ ถ้ามาเบิ่งดอกไม้งามๆค่ะ แต่ว่าที่ข้อยสะดุดตาก็คือราคาบอนไซค่ะ มันแพงโพด แพงโพด แพงโพ ช่วงนี้บ่ค่อยได้ลงคลิปแล้วค่ะ เพราะว่าบ่ค่อยว่าง งามๆค่ะ ดอกลิลลี่ ลิลลี่ก็สวย ลิลลี่ ให้เบิ่งราคาลิลลี่อยู่นี่จักบาท ราคาลิลลี่ 5 พาวด์ 4 5 20 ประมาณ 200 ค่ะ งาม คลิปนี้ก็เอาไว้ส่ำนี้เนาะค่ะ พ้อกันคลิปหน้าเนาะค่ะ บ๊ายบาย ไปกับดอกไม้งามๆนี่แหละค่ะ